여러분 안녕하세요. 시간 좋은 영어 학습 아삭 영어입니다. 오늘은 30번을 빠르게 정리해 보도록 하겠습니다. 사냥은 설명해 줄 수 있습니다. 어떻게 인간들이 발달시켰는지, 상호 이타주의와 사회적 교환 또는 교류를 어떻게 인간들이 발달시켰는지 전체를 설명해 줄 수 있대요. 누가? 사냥이. 그 다음에 상호 이타주의는요, 이렇게 생각하세요. 내가 누군가에게 도움을 줄 수 있죠. 그럼 그 사람도 저에게 도움을 줄 수 있어요. 이런 관계가 주거니 받거니 하는 관계가 지속적으로 유지되는 것을 상호 이타주의라고 보시면 될 겁니다. 인간들은 뭐뭐인 것처럼 보입니다. 독특한 것처럼 보여요. 영장류 중에서 뭐 하는데? 보여주는데 광범위한 상호 관계를 보여주는 데 있어서 이 광범위한 상호 관계가 무엇이냐? 지속될 수 있는 관계, 여러 해 또는 수십 년 또는 평생 지속될 수 있는 광범위한 상호 관계를 보여주는 데 있어 영장류 중에서 인간들이 어때요? 독특한 것처럼 보입니다. 고기죠. 여기서 게임은 사냥감이라는 뜻이에요. 보통 수능 특강에서 좀 등장하는 단어거든요. 근데 큰 사냥감 동물이니까 큰 사냥감으로부터 비롯된 고기가 옵니다. 어떤 양으로, 즉 큰 양이 됩니다. 이렇게 정리하세요. 양이 됩니다. 어떤 양이냐? 초과하는 양. 무엇을 초과하냐면 것. 단 한 사람의 사냥꾼과 그의 직계 가족이 could possibly consume이니까 소비 가능한 것. 됐나요? 단 한 명의 사냥꾼과 그의 직계 가족이 소비 가능한 것을 능가하는, 초과하는 이 양이라는 거예요. 무엇이? 커다란 사냥감으로부터 비롯되는 고기가. 정리되죠? 게다가 더욱이 사냥의 성공은 매우 가변적입니다. 이 가변적이라는 것은 그렇죠. 변수가 좀 있다라는 거죠. 사냥꾼인데 한 주는 성공한 사냥꾼이 실패할 수도 있어요. 다음에는. 이러한 조건들, 방금 위에서 언급한 조건들이 첫 번째는 큰 사냥감을 잡았을 때 그 고기의 양은 개인과 그 한 사람과 직계 가족이 소비할 수 있는 양을 능가한다. 즉 양이 너무 많다. 큰 사냥감은 양이 너무 많다라는 조건. 그 다음에 또 다른 조건이 뭐예요? 사냥의 성공이 가변적이라는 거. 어떨 때는 성공하지만 어떨 때는 실패한다라는 이 두 가지 조건이 장려하는 겁니다. 음식의 공유를, 사냥으로부터 나오는 음식의 공유를 권장한다라는 거죠. 됐죠? 그 다음에 이거는 없다고 보세요. 사냥꾼에게 있어서 먼저 없다고 보세요. 사냥꾼에게 있어서 고기를 제공하는 비용, 고기를 나누어주는 비용이죠. 사냥꾼에게 있어서 고기를 나누어주는 비용들은 어떤 고기냐? 그가 즉시 먹을 수 없는 고기를 나누어준다라고 하는 그 비용은 사냥꾼에게 있어서 낮습니다. 왜냐하면 그가 소비할 수 없거든요. 모든 고기를 직접. 그리고 남은 음식은 곧 상하게 될 것이기 때문이죠. 다시 한번요. 사냥꾼에게 있어서 즉시 그가 먹을 수 없는 고기를 나눠주는 그 비용은 낮습니다. 왜냐하면 그가 소비할 수 없거든요. 모든 그 고기를 직접. 그리고 남은 음식은 곧 상할 것이기 때문에. 그러나 그 편익, 이익은 클 수 있습니다. 언제? 사람들, 그의 음식을 제공받은 사람들이 되돌려 줄 때, 그 관대한 호의를 되돌려 줄 때, 나중에, 훗날에, 이 훗날을 이제 부연 설명하는 거예요. 관계부사가. 그가 실패할 때 얻는 것을 음식을 직접 또는 스스로. 됐나요? 그럼 그러나 그 편익은 클 수 있습니다. 그의 음식을 제공받은 사람들이 훗날 관대한 호의를 되돌려주게 될 때, 나중은 어떤 때냐? 그가 그 스스로 음식을 얻는 것을 실패하게 되는 그 나중에 그의 음식을 제공받은 사람들이 관대한 호의를 되돌려주게 될 때 그 이익이 클 수 있습니다. 본질적으로 사냥꾼들은 저장할 수 있습니다. 추가적인 고기를 어떤 신체, 그들의 친구와 이웃들의 신체, 몸 안에다 추가적인 고기를 저장할 수 있습니다. 네, 지금까지 공부한다고 고생 많으셨고요. 여러 번 복습하시고 좋은 성적 받으세요.